มื้อนี้ 14 เมษายน 2568 ครับ ก็ยังเป็นวันสงกรานต์ม่วนซื่นกันอยู่ มื้อคืนนี้รู้สึกว่าเสียงเพลง โอ้ย ม่วนซื่น ลูกหลานมาเยี่ยมยาม 1 ปีมีหนเดียว ก็ดีอกดีใจ พ่อแม่พ่อตาแม่ยาย ก็ซมซื่นแหล้ว นำลูกนำหลาน กินข้าวบ่แซ่บก็แซ่บได้บาดนี้ กำลังใจมาเพียบเด้ก็มัน บ่ว่าอยู่ไสนั่นเนาะครับ ถ้ามีกำลังใจแล้ว เฮ็ดหยังมันก็รู้สึกว่าม่วนซื่น ดีอกดีใจ บ่ว่าไผล่ะ ผมก็คนหนึ่งคือกันนั่นล่ะ ดีอกดีใจ เห็นลูกเห็นเต้า เห็นลูกเห็นหลานมา โอ้ย จะแม่นส่ำว่าได้ชีวิตใหม่พุ้นล่ะ แต่ละเขามาแต่ละเทื่อนี่ บ่อยากเว้าหลายก็ยังว่า เว้าหลายก็สิอายเขา จะแม่นเฒ่าอันนี้เนาะ เขาฮู้อยู่ดอก ว่าดีใจ ก็แม่นอยู่ ก็ฮู้ว่าฮู้กันอยู่ดอก แต่มันหั้งอยากเว้าเนาะ ได้เว้าแล้วก็ดีใจ แต่ละส่วงมีแฮงไป นั่นแต่ละคนเฮา ก็ขอให้เล่นสงกรานต์กันม่วนๆ เด้อครับเด้อ ระมัดระวัง อุบัติเหตุเกิดขึ้นได้ทุกเวลาได้ครับ เล่นก็เล่นกันม่วนๆ คันผู้ใดเพิ่นบ่อยากให้สาดก็อย่าไปสาดเพิ่น หรือว่าผู้ใดมีสิ่งของเป็นตาถืกน้ำบ่ได้ก็อย่าไปสาดเพิ่นนะครับ ผิดกฎหมายพุ้นเด้ บ่แม่นธรรมดาได้ คันไปสาดนั่น ปรับเท่านั้นเท่านี้พุ้นตั๋วพี่น้องเอ้ย เพราะเพิ่นก็มีกฎหมายรองรับคือกัน เป็นจั่งซั้น ฉะนั้นก็เล่นระมัดระวังลูกหลานเอ้ย เล่นแต่พอม่วนพอเหมาะพอสมนี่ล่ะ ยามม่วนก็ให้มันม่วน อย่าให้มีปัญหากัน เดี๋ยวก็ว่าผิดเถียงกัน ขึ้นโรงขึ้นศาลแนวนั้นก็ โอ้ย วันสงกรานต์ก็เลยเป็นวันเศร้า มันก็บ่แม่นปานใดแล้วแนวนั้นเนาะ ฉะนั้นเล่นให้พอม่วนพอเหมาะ มื้อนี้ก็แฮ่งอากาศครึ้มๆ เย็นจ้อยนะครับ มื้อนี้ อากาศเย็นจ้อยแล้ว แต่ว่าหั้งพวกเล่นสงกรานต์เย็นเพิ่นก็บ่ย้านดอกหวา เย็นเพิ่นก็เล่นได้คือเก่า เพราะว่าคนสิเล่นเนาะ ครับ อ้าว คลิปนี้สวัสดีครับ